สวัสดีตอนสวยทุกคน วันนี้ก็มาบ้านอำมาลาเด้อ ทุกคนอย่าตกใจเด้อในการเปิดคลิปออกมาเป็นสื่อหรือว่าเสียงของบ่าวเอื้อเนาะ เปิดกล้องให้เอื้อยสีจ้า มาเด้อทุกคน มาเบิ่งซ่างเฮ็ดเฮือนเจ๊อำมาลามื้อนี้เนาะ แต่ว่ามื้อนี้เฮาเปลี่ยนแม่ครัวใหม่เนาะ เบิ่งดูผู้แม่ครัวของเฮาก็ได้ อุ้ย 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 บ่เห็นดอก กินโลด อุ้ย ปากกะแดงอยู่ได้เนาะ แซ่บหวะ สวัสดีจ้าพี่น้อง มื้อนี้แม่สิมาปิ้งเป็ดซดน้ำ อยาก ซ่างบอกว่าอยากกินเป็ดซดน้ำ เอา ปิ้งเป็ด นะคะ ปิ้งเป็ดซดน้ำ เขาต้มน้ำซุปต่างหากเหรอ จังสี่บาท วันนี้เรามีนัดซุ่มแซวกันนะจ๊ะ ก่อนอื่นก็ขอขอบคุณผู้ใหญ่ใจดีซื้อเป็ดให้อีกแล้ว เป็ดเจซี แล้วก็เจซีก็ได้นำมากิน อุดหนุนเป็ด แล้วก็วันนี้ก็จะมีน้ำล่องคอยด้วยนะ แต่หากท่านสาวแสง เอาก็บอกอำมาลาเลยดิ นั่งเมื่อพุ นางว่าสิไปซื้อน้ำแข็ง บอกว่าเอามานำเลยเด้อ ไปซื้อโรงงานพุ จ้า อันนี้เราจะย่างนะจ๊ะ มาย่างด้วย เอาหนังมันออกได้ไหม หนังออกเหรอ มัน เจ้าสิย่างได้บ่ เฮาย่านมันดำคือลือเลยนะ หนังมีดแล้วก็ โอ้ย มัน มันบ่มีหินเหรอเนาะ นั่นๆแล้ว อันมีดคนบ่มีลูกมีผัว จ้า หากผู้อยู่ในเฮือนน่ะก็บ่ได้เข้าจักอันได้ เฮาน่ะก็ได้ อันซื้อแนวขีดมาน่ะก็มันก็บ่ได้ย้อน บ่ได้เป็นตา พู้นได้แดงใจฮ้ายใจฮ้ายมาได้ พี่น้องเอ้ย เออ เนาะ ได้ ซ่างเขาเจ้าสิมาเฮ็ดเองบ่ บอกกันเด้ว่าซ่างให้มาเฮ็ดเลือดแปลงเองเด้อ ออกแล้วหนังมันน่ะ เอาออกจริงๆเหรอ น้องทำคิดถึงเธอ ไม่เอาจริงๆเหรอ หนังมันน่ะ เอาไปทอดซะเหรอวะ บ่เฮ็ดซ่างเนาะ ไปซ่างอันเฮ็ด ซ่างเกี่ยว เดี๋ยวหัวหน้าเพิ่นว่าอันเคลียร์บิลแล้วจังสิมาเฮ็ดเพิ่นว่า หัวหน้า หัวหน้า ใกล้สิแล้ว ใกล้สิแล้ว ใส่หัวหน้าผู้ใดมื้อนี้ได้ ฮะ เอาสิแล้วมื้อนี้ อีหยังแล้วมื้อนี้ เฮือนนี่นะ ฮะ โอ้ย สิเอาหยังมาแล้ว เฮ้ย ห้องน้ำกับอัน ห้องน้ำตัวนี้ก็บ่ทันได้แล้วซ้ำนะ เขาเจ้ามาส่งแล้วมื้อนี้ เรือนหอของนางจ้า เดี๋ยวก็ได้ขึ้นแล้ว ฉันจะทำให้แค่เนี้ยนะ ฉันจะไม่หมักนะ ฉันไม่หมักไม่แซ่บ ให้อีน้อยหมัก มันบ่เคยหมัก ให้น้ำย่าง ฉันย่างนั่นดำ สาวัน อ๋อ สาวัน เออ ไปใส่มัน มันแห้งกะเปื่อยอยู่ ฮะ มันฮ้อน มันฮ้อน มันว่า มื้อนี้น่ะจักเป็นอีหยังได้ เฮาน่ะฮ้อน เพิ่นไปอันก้นเขียดน้อยมามื้อนี้ เขียดคาค่ำนะ เออสิ ไปมาเลย ไปมาแล้ว เดี๋ยวบักหลายหนึ่ง ยังได้เขียดอยู่ เอ้ย อันนี้ยังได้กินเขียดคาค่ำ เฮ็ดบ่เป็นเด้ แน่นั่นบอก เป็นได้อีน้อย มื้อนี้นะ เฮือนเขานางงามไวๆ แต่ ต้นทุนมันไม่เท่ากันน่ะ ทำยังไงล่ะ ไม่ เราก็ เออ ว่าดีใจไหม เออ ก็ดีใจ ก็ดีใจ ดีใจนะ บ่ได้ดีใจนำตัวเองคือกันเลย ก็ดีใจเด้อ เฮ้ย เห็นหมู่ได้นั่นเนี่ย ดีใจเด้อ ดีใจก็เฮ็ดได้ ตัวเองก็บ่ได้ ตัวเองก็บ่ได้เด้อ ดีใจ ดีใจ ก็ค่อยนำตัวเองอยู่ได้ โอ้ย เออ ซีเนี่ย เราบ่ทันอยากเฮ็ด จ้า ฉันบ่ได้บังสิกรีดนะจ๊ะ มีเงินฉันก็สิ ยินบ่ ภาษาอันซื้อเครื่องแพงปานนี้ บ่ได้ว่าสิเฮ็ดเฮือนได้บ่ น้ำมันแล้วก็ลิตรละ 83 83 บาทอะไร แย่ 83 นี่คืออยู่ปั๊มใหญ่ ย่างสองโตเนาะ เออ และอยู่ปั๊มน้อยคือซุเฮาเนี่ย จะว่ามันสิบ่ขึ้น 90 หรือ 100 พุ้นบ่เอ้ย มันบ่คน บัดบ้านเฮามันสิบ่ขึ้นฮอด 90 พุ้นบ่ โอ้ย ลิตรละ 100 ก็คันมีขายให้ก็ถ้าถูก เฮ้ย สิว่าอะไรสัก พี่น้อง ข้างลาวนั่นน้ำมันสิลิตรละ 100 ละค่ะ ก็บ่ได้หวั่นนะจ๊ะ ก็บ่ได้มีประท้วง บ่ได้หวั่นจ้า บ่ได้เด้อค่ะ เท่าใดก็เท่านั้นค่ะ คะแนนว่ามีขายให้แค่นั้น ตอนนี้ซื้ออะไรกันแค่ย่างแค่นั้นเอง เออ คะแนนว่าข้อยซื้อแล้วมีขายให้ข้อยแน่ลิตรละ 100 ก็ได้ อันนี้บ่มีจ้า บ่มีขาย ลิตรละ 100 ก็ยังบ่อยากมีขาย เอาไปเอามาแล้ว จังว่านั่นแหละ เนาะ เฮ้ย มึงผู้สิเฮ็ดนาหลายท่ง โอ้ย คืออยู่บ่ ฮอดยามมันก็สิเป็นลงนั่นแหละ ลงก็ ปา ลิตรละ 100 อีน้อย คำนั้นน่ะก็สิเฮ็ดแต่ท่งเจ้าของเท่านั้นนะเอ้ย ต้องเฮ็ดในนั้นรถใหญ่ก็มีไปหาซี่เอากัน เนาะเฮ้ย เฮ็ดได้ผู้อื่นเพราะว่าบ่ได้เฮ็ดนา เฮ้ย เฮ้ย ออก สีของไผบ่ ออกรถปั่นข้าวมาปีเดียวกับน้ำมันลิตรละ 100 ลิตรละ 100 โพดโพโอ้ เพิ่นแหละไปจนเบิดมื้อเบิดเว็น อันนี้นะเบิดมื้อเบิดเว็นก็บ่มีฮอดล้านสิไป อุกอ่างทางใจเลยเนาะ ขึ้นก็ขึ้นหลายอีหลี แต่เก่ายังว่าเนาะ 7 สิได้ 47 ว่า เพราะว่ามื้อวานว่าแล่นขึ้นฮอดอัน 51 52 พี่น้อง ชุดเจ้า 52 52 พันมันเท่าใดซะเฮ้ย เจ้านะ กะตกอยู่ประมาณ 83 บาทเนาะ ฝั่งไทยนะเขาเจ้าเขาก็ลิตร 40 กว่าบาทบ่ 42 อ่ะเขาเจ้าก็ยังถ่วงกัน บัดเฮาน่ะนะสิไปถ่วงนะ ว่าไปถือมือถือข้างตีซะ คันว่าบ่ถือข้างถือขาเพิ่นก็ไปที่ฮ่องกงอีกแล้ว บ้านเฮามันบ่มีทางเข้าได้น้ำมัน เฮาก็เอาแต่น้ำต่างประเทศได้ บ้านเฮาบ่มีทะเลพี่น้องเอ้ย มีแต่แม่น้ำคลองจ้า เฮาก็ต้องผ่านไทย ผ่านจีน ผ่านเวียด เวียด นำเข้าทุกอย่าง เพราะว่าบ้านเฮา เพราะฉะนั้นมันก็ต้อง บ้านเฮายังบ่มีหม่องดูดบ่เฮ้ย ประเทศลาวอีหยังก็ต้อง น้ำมัน ไม่มีจ้า มีแต่คำแล้วก็บ่อแร่เท่านั้น มีแต่ค ำ ใครเป็นเจ้าของบ่อคำเนี่ยเฮ้ย อย่าให้เอ่ยชื่อเขาเอื้อย คนสวยมาแล้ว พี่นาง พี่นาง ข่อยอยู่บ้านข่อยผู้งามกว่าหมู่นี่ นางอะนะ บ่เอาขาเอามาลานี่มันจังจึ้งอยู่นี่ จะได้ก็เอกตึ้มมันมีหน้าติ่งอยู่ค่ะ เออ มาเอาที่ดินเสร็จ มาเด้อช่าง มาเด้อ เลือดแป้งชุดเจ้าน่ะเด้อ อย่าเอิ้นดูแลอันจางนะกะ เมียตัวเองมานำโพดนะ เมียนั่งโพดอยู่ก็ไปหาเอิ้นแต่ในซ่า เออ เอา ผู้บ่ได้ก็ลงบ่ได้ก็บ่ได้ ไม่ได้แต่น้ำใจ คันซั่นผู้มาผู้เดียวนี่คือยังว่าได้ อ้าว เฮาก็อยากกินขี้มือช่าง ลองเบิ่งเด้ เบิ่งรถหลายช่าง ว่า คนพ่อคนแม่เหมือนเนาะ จักตัวได้เป็นตากินบ่เป็นตากินเนาะ ผู้ ถูกได้ ปวดโพเนาะแม่ใหญ่ ให้ช่างบ้านหนองบัวเฮ็ดให้กินลองเบิ่งเนาะทุกคน เพราะว่าเฮาก็บ่เคยกินสีมือทางอันบ้านหนองบัวจักเทื่อ กินคือเฮานี่แหละ เอาเทื่อว่าเขาเจ้าเฮ็ดกินแซ่บเด้ซื่อเอ้ย ห่วยก็แซ่บ เขาเจ้ากินมาเลย เขาเจ้ากิน นั่นแหล้วก็จังว่าให้เขาเจ้าเฮ็ดเฮากินให้เบิ่งนั่นนะ โอ้ย ฮ้อน ได้จะกินน้ำสะอาดสะอาดนี่เฮ้ยเนาะ อำมาลากำลังไปเอา เป็ดก็บ่หลายดอกทุกคน มื้อนี้ก็สี่โต มันสิกินเบิดบ่บักน้อย สี่โต เอา พวกนี้ว่าหลายคนเลยเนาะ ช่างแน่ ซุมเฮานำ แล้วก็ว่าสาวลอย เบาอ้อย ไปวัน สาวแสง สาววัน ว่าแสงน่ะ จักมันสิได้มาหรือบ่ ขายเครื่องน่ะ อันนั้นก็ อันหัวหยุหัวยองอยู่ อันนั้นก็ได้ ขายเครื่องนั่นก็ได้ มาดอกนางเนี่ย หางมื้อค่อยมื้อเช้านี่กะ เลาะอันส่งพางให้พี่วัน ดอกไม้น่ะบ่ได้ให้ลาวซ้ำ อันดอกไม้น่ะมันเบิด ตอนนี้นะ เออ ดอกไม้น่ะมันเบิดแล้ว มันเบิดสูตรแล้ว แล้วก็เลยว่าอันพี่วันเอาอันผักกาดซอมแทนเนาะ ลาวว่าได้ ได้ ได้ แล้วก็เลยว่าโอเค แล้วก็เลยเก็บให้เพิ่นซะ มื้อเช้านี่ 38 มัด แล้วก็มีเอื้อยเพิ่นเอาให้สาววันแน่ ให้อำมาลานำ โอ้ย เออ มันบ่มา ถ้าเบิ่งมันข่อยเด้อพี่น้องเด้อ มันข่อยสิมามื้อแลง ข่อยจักสิเมือเมี้ยน เมือเฮ็ด เมือแยกของไผเป็นของไผ เออ ของเอื้อยซี ของอาร์ตี้ ของตุ้ยตุ้ย สาววัน อำมาลา มันบันสองคอน มันบัดสองคอน หัวใหญ่ใหญ่เอ้ย มันเซ มันเซก็แซ่บแต่ว่า มันยันมันเซ หัวใหญ่ได้ ถ้าระยะแต่ว่ามันใหญ่โพด ยันหมู่บ่มักนั่นดิ ส่ำแขนนี่ แซ่บก็มักแต่ว่า เอากับมันคือกันกับของเฮานั่นแหล้ว โอ้ย มันบ่มีไขมันก็เอาโลดนะเฮ้ย เพิ่นละเลาะออกคักกะดอก โอ้ย สมาฮ้อนครับ บ่ บัดนี้เขาสิเอาแต่จันทร์ ไปเด้อ ไปเล่นหลาย เล่นมาลำละหู ไม่เอาหูเลย หูเลย ก็ได้ อยากได้หูนี่ก็อยากได้ หูนี่ก็สิออกบ่ เออ หูนี่ก็คือ หูนี่ก็คือ เจ้าคือบ่จอดไว้อยู่พุ้น มันจั่งโฮมกว่านี้ แล้วรถนะ อยู่พุ้น ที่พุ้น ฉันผักขี้เข้ามาพี่เฮ้ย ฉันผักขี้เข้ามาพี่ พุ้นน่ะ ไผสิไปหาติดหนี้หมู่ จ่ายสดเลยเนาะ วัน พี่มาถามนะเมียเขาพี่ อย่าไปถาม ไปถามเมียละพุ้น โอ้ย เจ้าแม่นฮ้ายเนาะ สิได้มีผัว ไม่สิเคยมีผัวจักเทื่อ นั่นน่ะบ่ เนาะ บ่เด้อ จ้า เพิ่นกำลังทาสีพี่น้อง ตั้งปู ทาสีเอา เพราะว่ามันพ่นบ่ได้ มันลม มันลมแล้วมันพ่นบ่ได้ แล้วก็ทา อ้าว พ่นสิแล้ว มีแนวพ่นน่ะมี แต่ว่ามื้อนี้น่ะมันลมนะ มื้อนี้น่ะมันเป็นแบบอากาศแบบลมๆ ฮ้อนๆ แปลกๆ มันแบบว่า อากาศฮ้อนอยู่ แต่ว่าก็ลมฮ้อนๆ เนาะว่าสิ โอ้ย ลมแต่สี่เดือนห้า แล้วก็ยังดีนะคะ มันลม ยังดีแต่ว่ามันลม เออ ดินทรายเปื้อนน่ะนะ 2,200 นี่นะบ่ เงินรถหนึ่งเนี่ย 2,200 ขึ้นแล้ว ขึ้นได้แล้วนี่ 2,200 ตะกี้มันพันปลายนะ รถหนึ่งนะ นี่เขาจะตักแจ๊ะๆ อยู่นี่นะ 2,200 ทรายเหรอ ทรายเปื้อน ทรายอย่างเดียวนะ ทรายเปื้อนอย่างเดียวนะ 2,200 ถามแล้วเมื่อวานนี่ คันทรายของสาววันน่ะ ทรายเฮาเอามาเฮ็ดเฮือนน่ะนะ อันปกติน่ะ 3,000 ตอนนี้ขึ้น 3,500 ขึ้นมาอีก 500 ต่อรถได ของต้อมน่ะขึ้นจาก 1,300 เนาะ ของมันขึ้นเป็น 1,500 ขึ้นทุกอย่างจ้า อันนี้เราจะย่างนะฮะทุกคน ก็จะไม่ถ่ายให้เห็นเนาะ อุ้ย เอาบีออกน้ำเลยเอ้ย เอาบ่ เอาเดี๋ยวหาเราล้างซะก่อนพี่น้อง จั่งไปหมัก เอากะลาซ้ำมาให้แน่ แน่นๆ บ่ อกคนเดียวกัน เออ เอาสิถ่ายไกลๆ เออ คอยสิแอบถ่าย เอาคุยกัน คุยกันทำไมมึงนะ คุยกับผู้เราบ่เคยผิดกัน เขาก็ผิดกัน เขาไม่ได้เล่าให้ใครฟังเฉยๆ ไม่ ฉันต้องเล่าให้ประชาชีฟังนะ เพราะว่าต้องมีคนถาม ถ้าสมมติว่าคนถามว่าเป็นหยังคือบ่มา จะสิตอบว่าอะไร เอา ก็เข้าใจอยู่เจ้านะ ฉันผ่าน เจ้าแบบรักแต่งานไง รักออกสื่อเนาะ ถ้าผิดกันก็คือบอกว่าผิดกัน ก็ไม่ได้มีอะไรปิดบัง นั่นน่ะบ่ โอ้ย เราเบิ่งลูกเรา ผัวเราสิตามมาเซอร์ไพรส์ แล้วเท่านั้น เฮ้ย ฉันพูดจักนิสัยและสันดานมันดี โอ้ บอกเฮ้ยบ้าน จักนิสัยและสันดานฉัน เขาเจ้าผิดกันดูๆ นะ ยามมื้อแลงเขาเจ้าก็ลูกโลกได้ เออ ติดพ่อจ้ะ เมื่อเพิ่นก็ถือกัน เมื่อเพิ่นก็ถือกันนะมัน เฮ้ย เดี๋ยวๆ บัดนี้สะพรนะคะ สาวสี่เด้อ เออ เบิ่งไว้เด้อ บ่เอื้อ มีสาวสี่ทุกอย่าง ไปหาสาววันหมักเด้อ สาววันเฮ็ดสิแซ่บ โอ้ย เฮ้ยเนาะ จบแล้ว แต่ว่าเฮ้ย สั่นแต่ว่าจังหวะขายดิบขายดี ปิ้งเค็มค่ะ เพราะเราได้ล้างซะนี่ จ้า แล้วอย่าล้างคักหลาย มันสิเบิดนัว ห้างก็บ่เปิดกะยามมื้อนี้ แต่ว่ายังประมาณบ่ายๆ ก็คือสิได้เมือเตรียมอยู่ สิเมือลงตลาด อ๋อ ตลาดแลงเหรอ เออ ตลาดมื้ออื่น ตลาดเช้า ตลาดเช้า ตลาดทุ่ง เองก็แลงๆ เองก็สิมาเตรียมมันให้หมู่ บ่มาขายตลาด มันเบิด แล้ว บ่พอกันแล้ว อันนี้เฮาเอาไว้ให้อันนั้นซะเนาะ มันเบิดละวัน ฟังเบิ่ง แล้วสิต้มเด้อซะ คุณน้ำ คุณจะต้มเหรอ เมื่อก็จะปรุง ทางเบิ่ง กันสิต้มก็ ต้ม ต้มหรือสิอบเอามันจังนัว ๆ ก็นั่นล่ะ อบ อบแต่แบบว่าซดน้ำเนาะ ปิ้งซด หรือแนวใด น้ำ สร้างผัดว่า ปิ้งซดน้ำ สร้างผัดว่าจะกินปิ้งซดน้ำ โอ้ยขนาดนั้น หรือสิให้เขาเจ้าเฮ็ดเลือดแปลงให้กิน เฮ็ดบ่ กินดอกฉันกินแล้วเลือดแปลง หรืออบโลด หรืออบโลด เขาเฮ็ด โอ้ยบีนะตรง เอาอบใส่เลยเนาะ หยับเนี่ย เนาะ อบและแซ่บเลย ไปซะ เขาบ่กิน เอามาซะ เอาอย่างนั้นก็ได้ สองโต ซุมเฮามีสิทธิ์ตัดสินใจอยู่บ่ เด็กสดต้องมาผิดกันเอาเฮ้ย ฉันหมดวันละเลยได้ นั่นแหละ ไปได้สะ ถามช่างบ่ ช่างกิน กินบ่อบ หรือสิกินเลือดแปลงช่าง โอ้ เราว่าเราจะมาเฮ็ดแล้วเนาะ เราว่า แล้วยังบ่แล้ว ตำใส่แนวปลูกแล้วนะบัดนี้นะ ตุ้ย เออ ถามช่างมึงดู น้ำรสดี เฮ้ย เป็ดคือมันแหล่เลย โอ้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  ได้ เป็ดเอ้ยสี มันไม่ได้แล่หรอก มันสะท้อนสี เขาเอิ้นว่าเป็ดเนื้อมันแดง บ่ เฮาอย่าคือเป็ดแต่ห่ามันแหล่ บ่ห่าเลยกูนี่ปาดคอเอา ต้มแล้วก็ต้มเบิดแล้วบ่ เลือดมัน เลือดฝาดบ่ ว่าสิ มันเป็นสีเลือดฝาด เลือดมันมีน้อยเดียว เอายังคาโรนมา หนูจะเป็นคนเสิร์ฟนี่นะ เอามือนะกะลาว ให้แม่นั่นแหละคาโรน เกิดได้ซะ แล้วกินได้ละ อะไร กินโลด กินโลด ใส่ตู้เองเนาะ ไม่ใส่นางกูตุยกินเบิดแล้วบ่แม่นบ่ ป่องกับบ่เมา บ่เมาค่ะ เป็นอะไรเบียร์ไหม้น่ะ แซ่บ แซ่บ น่ะ ชาวบ้านผัดว่าแซ่บ มันบ่เมา หากบ่มีเด้ออยู่หั่นชาวแซ่บ เบิด เมา เขากินยามใดก็กลืน จักแน่ ง่าย เนาะ มันแบบว่าความเมาของแต่ละคนบ่เท่ากัน แต่ถ้ามันกินไปเรื่อยๆ แล้วมัน คนน่ะแก๊สหนึ่งน่ะเขาบ่ได้เมา กิน 10 กระป๋องก็บ่เมา บ่ติ่ง คือนี่ก็ติ่ง เบียร์เลมอน เบียร์เลมอน โอเค อิหยังก็ อันสาวเลมอนน่ะได้เพลงสมัยตะกี้นะ อีหล่าเลมอน เออ อีหล่าเลมอน เออ สำหรับกินชิลๆ แบบคือกลางวอกกลางเว้นนี่เหมาะอยู่เบียร์นะคะ เพราะว่ากลืนง่ายเนาะ มันโค้กันม่วน มันคล้ายๆ แบบอันคล้ายๆ น้ำสไปรท์ดิ อย่าคือแบบ ขมแฮง บ่ ความรสชาติอย่าคือเฮากินอันเบียร์ผสมโออิชิ เออ เออ มันเบิดแล้วทุกคน ถ้ากินเข้าไปแน่นึงเลยอยาก คล้ายๆ อย่าคือกินหนึ่งเม่นแมง กินมา อย่าคือสันไหล บางคนเขาว่า ไม่ได้ เบียร์บูด บ่ ผักแซ่บ บางคนเขาว่าอย่าคือกินสันไหลนี่ ได้ เดี๋ยวขออนุญาตตั้งกล้องเด้อพี่น้อง มาทุกคน ส่วนเจ๊ใหญ่น่ะยังไปหาอันซื้อน้ำแข็งอยู่ ใส่บักพริกน้ำบ่ ไอ้เขาสิบ่แซ่บบ่ซะ บ่ เจ้ากับคารุนแล้วมาแล้วแหละ เจ้านวดให้มันได้ก่อนแล้วบักพริกโรยแล้วเอาแล้วคารุนเอาสองคนเอา มันสิมีผู้กินมา เอามาจองนะ อันนี้ผู้กินเอาไปสิคั่นกับบ่มีกับบ่คั่นได้จังกินบ่เบิด แม่นสิคั่นแล้วไปจกก้น จะแม่นเจ้าประหยัดแสงเนาะเอื้อ เฮ็ดใส่ โอ้ อันนั้นคืออิหยัง มีแฮงบ่ ใส่หมดแล้วเนาะ ต้ม ค้างซื้อปุดู เฮ้ย ค้างซื้อปุดู ฮะ ค้างซื้อปุดู ซื้อปุได้ได เอา แต่มันเล็บอะ พานอนสวรรค์หลุดแต่ดำไม่ได้ เราอยู่เทิงวี มือคนที่สุด เอา เรา ตกลงแล้วซาวปุหรือซาวเป็ด เจ้ากับเมื่อยเห็นนะ เราเครียดอยู่แล้ว เนาะ เราเครียดแซ่บๆเด้อ เราเครียดน้ำอยู่แล้ว เอา ซิมเด้อ บ่าดาเจ้าโคโรนเบิ่งแล้วซิมเบิ่งเด้อ มามื้อใดก็หน้าขาวปื้อๆอยู่เว้ย ก็อยากฆ่าแต่ว่า นี่ ปื้อบ่จัก ผู้ใดเป็นคนดัง ใครเป็นคนดัง จักเด้ อาทิ ใครสิเป็น อีดอนบ่ อีดอน อีดอนมันคนสวย นี่ อีดอน อีดอน อีดอนกินจ้ะ อีดอนคนดัง เร็วๆ แน่ดังขึ้นใส่นั่นเด้ ไปอีดอน ไปอีดอน ไปดอน ดอน อีดอนนำหลัง อีคำ อีตุ้ยนำก้น อีดำนำหลัง อีดำนำก้น อีดอนนำหลัง อีดำนำก้น น้ำตาลหนูใส่แค่สองบ่วงนะทุกคน แซ่บอยู่ดอก เกลือเราอยู่ใส่แซ่บ อยากได้ ไม่ได้กินโดนละ จะเป็นเจ้าคัน จะเป็นเจ้าคันคักนะมันไง สิซีมเบิ่งเด้อ อุ้ย บีกำลังบีแตกเด้อ เอาไว้ทาฮี โอ้ย ทาฮี ทาหัว เอาไว้เฮ็ดหัวทาบี ข้อยสิซีมให้เจ้าเบิ่งเด้อ ข้อยสิซีมตับมัน เจ้ากะบ่ ขนาดจักจั่นแมงอีดิบเจ้ายังบ่กิน ข้อยก็ซีมแล้วข้อยก็คาย พอแล้วอีน้อยอย่าคันดูหลาย เนาะ มันเละเนาะ โน่ได้วัน โน่สิจางๆ มาใส่อีก มา วันนี้เฮาก็สิมาย่างกันครับพี่น้อง ได้ติดตามตอนย่างต่อกันแล้วกันจ้า เฮาสิถ่ายให้เป็นเบิ่งเป็นระยะระยะระยะ คือไส้กรอกนั่นแหละจ้า โอ้ย พอแล้วน้อย จะเป็นคันคือสักคนคันสมผักเสียเนี่ย อ้าว ผีปอบไปเลย สบายดีพี่น้อง กูย้านเด้เนาะ